아기 상어 꼴리 털어버려 걱정 먼지 윌리엄 놀자 여기 숨었지? 윌리엄 어? 뭐야 저기 껍데기잖아 여깄다 여기? 윌리엄이 대체 어디로 갔지? 난 봤지 안녕 지질 그래 어디서 봤는데? 아차차 꼴리한텐 비밀이라고 했는데 아까 윌리엄이 짐을 잔뜩 싸서 가더라고 꼭 몰래 이사 가는 거잖아 우와 이사 윌리엄 없으면 울리온 저 심심해서 어쩌나 윌리엄이 진짜 이사갔나? 왜 나한테 아무 말도 안했지? 내가 싫어졌나봐 그래서 나한테 비밀이라고 한거야 그럼 나 이제 윌리엄이랑 못 노는거야? 어머 이게 뭐야? 올리잖아 꽃게 사장님 어떡해요 왜 그래? 무슨 일 있니? 일단 버블 살롱으로 가자 버블 살롱에 오세요 버블버블 노래하며 오늘의 기분을 들어 볼 시간 윌리엄이 이사갔어요 어머 진짜? 디디가 봤대요 윌리엄이 집을 잔뜩 싸들고 가면서 언니한텐 비밀이야 그랬대요 다신 윌리엄을 못 보면 어떡해요 다시는 못 내면 어떡해요 윌리엄은 내가 싫은가봐요 왜지 내가 뭘 잘못했나 너무너무 걱정돼요 올리 윌리엄이 이사가는걸 직접 봤어? 아니요 그럼 윌리엄이 정말 올리를 싫다고 했어 그런건 아니지만요 그래? 그럼 진짜로 일어난 일은 아무것도 없네 어 그렇긴 한데요 윌리엄이 짐을 잔뜩 싸서 가더라고 꼭 몰래 이사가는것처럼 올리 혼자 심심해서 어쩌나 그래도 혹시 모르잖아요 자꾸자꾸 걱정돼요 아하 우리 올리가 윌리엄과 함께 놀지 못할까봐 걱정되는거지 자 그럴 땐 걱정이 사르르 노가노가 샴푸가 최고야 버블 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 어디갔지 내 친구 윌리엄 내 친구 어디갔지 내가 싫어 나를 떠났나 내 친구 어디갔지 어떡하지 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 어떡해 자꾸자꾸 걱정돼 어떡하지 어떡하지 어떡해 너무너무 걱정이야 걱정은 걱정은 그만 걱정 툴툴 털고 털고 걱정 NO NO 사라져라 걱정 사라져 멈춰라 멈춰 걱정돼 하나 둘 셋 멈춰라 저리가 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 걱정돼 하나 둘 셋 저리가 이제 걱정돼 짜잔 걱정 터리개 완성 걱정 터리개요 그래 자꾸자꾸 걱정이 될 땐 먼지 털듯이 걱정들을 툭툭 털어버리는 거야 툭툭 이렇게요 잘하네 걱정을 털어내면 기분이 훨씬 나아질 거야 역시 꽃게 사장님이 최고예요 고맙습니다 고맙습니다 꽃게 사장님 잘 가올리 툭툭 다 털어버려 그래 윌리엄이 날투고 떠났을 리가 없어 그치만 진짜로 윌리엄이 떠나버린 거면 어떡해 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 아니야 툭툭 털어버리자 걱정하지 말자 괜찮을 거야 왜 이런 게 떨어져 있지? 저기에도 있네 저기도 윌리엄 여기 있었구나 워리 여기는 어떻게 알고 왔어? 디디가 네가 이사가 버렸다고 했거든 뭐? 내가 올리를 두고 이사라니 깜짝 놀래키고 싶었는데 짜잔 생일 축하해 올리 올리도 생일이잖아 여기 놀래켜주려고 아침부터 몰래 준비했어 얼마나 힘들었다고 난 그런 것도 모르고 윌리엄이 나 몰래 이사 간 줄 알고 걱정했잖아 뭐? 그런 걱정을 왜 해? 난 늘 올리 네 곁에 있을 거라고 우리도 생일 축하해요 올리 얘들아 고마워 나도 같이 생일 파티하고 싶은데 생일 선물 안 가져왔다고 안 끼워주면 어떡하지 서로 걱정을 왜 해 툭툭툭 쓸데없는 걱정은 털어버리고 다 같이 생일 파티하자 좋은 생각이야 우리 생일 축하해 정말 고마워 얘들아 하나 둘 셋 우와 우와 올리 윌리엄 디디 리리 뽀 그리고 꽃게 사장님 아기상어 아기상어 오늘 기분이 어때? 아기상어 올리 영상 재미있었어? 구독 버튼을 눌러줘 구독해 유튜브에서 아기상어 올리를 검색해 주세요 해주세요 를 얌 geo aware nan g 감사합니다.